지난 4일 하루 170mm가 넘는 장대비가 쏟아지면서 대전 3대 하천인 갑천과 유등천, 대전천에 쓰레기 800톤이 쌓인 것으로 나타났습니다. 대전 하천관리사업소는 이번 폭우로 수초와 쓰레기 등 800톤이 쌓였고, 안전난간 파손 12곳, 통행로 1527제곱미터 훼손, 목적교 음악분수대 침수 등에 피해를 입었다고 밝혔습니다. 하천관리사업소는 지난 6일부터 500여 명을 투입해 쓰레기를 수거하고 있으며 파손된 시설물에 대한 복구 작업도 벌이고 있습니다.